నా ఫోన్ వచ్చి 12,000 అమ్మాయి మీద ఇదొకే అనిపిస్తే నేను తినాలి దగ్గరికి వచ్చావా చెప్పు తెగిపోతున్నావు ఏంటి ఎవరికి ఎక్కువ చూస్తాను తెచ్చుకోగలవు నా ఫోన్ తీసుకెళ్ళి నా ఫోన్ తీసుకొని నువ్వు ఎవరివే కాల్ చెప్పి కలిపో ఇస్తావా ఇవ్వా ఇస్తావా ఇవ్వా ఇస్తావా ఇవ్వ చెప్పు తీసుకుంటారా చెప్పు తీసుకుంటారు ఇస్తావా ఇవ్వా ఫోన్ ఇవ్వలేదు ఇవ్వు ఇస్తావా ఇవ్వా చెప్పు తీసుకోవాలంటే ఏంటి అసలు ఏంటండి అది పట్టుకోండి అమ్మాయి నచ్చండి